코골이 꼭 수술을 해야 하나요? 결론부터 말씀드리면 코골이는 수술 없이도 치료가 가능합니다. 대표적인 비수술적 치료법으로는 양압기 치료가 있습니다. 대부분의 코골이와 수면무호흡은 잠잘 때 혀가 뒤로 처지면서 기도가 막히는 것에서 비롯되기 때문에 이 혀의 처짐을 막아주는 양압기는 매우 효과적인 치료법입니다. 다만 이 치료를 시작하려면 먼저 수면다운 검사를 통해 자신의 코골이와 수면무호흡 상태를 정확히 확인하는 것이 중요합니다. 이처럼 수술 없이도 다양한 방법으로 코골이 치료가 가능하지만 각 치료법마다 장단점과 적응 대상이 다르기 때문에 반드시 가까운 수면 클리닉에서 진료와 검사를 받아보시고 자신에게 가장 적합한 치료법을 선택하시길 권해드립니다.